ހަފްތާގެ ޝޯ އަޅުމެން މި ޚާއްޞަ ކުރަނީ ދިވެހި ފިލްމު ނީނާއަށް. އިއްލެ ފުރަތަމަ ގުޅާފަ، އިއްލެއާ އެއްކޮށް ކުރަން ފަސްޓް މަސައްކަތްވީމަ ހިތަށް އެރި މިފަހަރު އިއްލެއަކަށް ނޫނެކޭ ނުބުނާނަމޭ. އެއީ އިއްލެއާއެކު ވަރަށް ވަރކް ކޮށްލަން ބޭނުންވެފަ ހުރީ ދޯ. އެކަމު އެންމެ ފުރަތަމަ މީޓިނުން ވެސް އެއްކަ I liked his honesty ދޯ އަސްލުގަ. ދެން އަޅުގަނޑު ހަމަ އޯކެސްޓްރާ މިއުޒިކާ އެއްޗިސް ކޮމްޕޯޒް ކޮށް ހަދަން. އެހެންވެ ފިލްމަކަށް ވެސް ކޮމްޕޯޒް ކުރުމަކީ އެހާ އުނދަގޫ ކަމެއް ނޫން. އެއްކަ ވަރަށް ބޮޑަށް ފިލްމުތަކާ އެއްޗިހި ބަލާއިރުވެސް މިއުޒިކަށް ވެ ފޯކަސް ކުރެވެނީ. އެހެންވެ ދެން ފިލްމަށް ފަށާފަ ހަމަ އެއްކަ އިއްލެ ސީންތަކާ އެއްޗިހި މި ކިޔާދީ ހެދީމަ އެ ސީންތަކަށް ގުޅޭނެ މިއުޒިކާ އެއްޗިހި މި ގޮތަށް ބުނީމަ ދެން އެ ވަރަށް އީޒީ ހަދަން. ދެން ހަމަ އަޅުގަނޑު ބޮލުގަ އިނދޭ މިހާރު މިތަނަށް ބޭނުންވާނެ މިކަހަލަ ސީނެއް ވީމަ ހަމަ މިކަހަލަ މިއުޒިކެކޭ ހަމަ ދެން ބޭނުންވާ ގޮތަށް ހަދަން. އެއްވެސް އަނެއްހެން އެއްވެސް އުނދަގުލެއް ނުހުރޭ. ނަތާ ފެންނާނީ ވަރަށް މަދުން. އެކަމަކުވެސް ނަތާގެ އެ ފެންނަ ފެނުން ވަރަށް ބޮޑުވާނެ ދޯ. ދެން އެވަރު ނަތާ ބުނެލަން ބޭނުންވީ ދެން ބަލާލާ. އަސްލު އަނެއް އައްކެން ހީވަނީ ރާއްޖޭގެ ހިސްޓްރީގެ ވެސް އަނެއް ފުރަތަމަ ފިލްމު ކަންނޭނގެ މި ގޮތަށް އެކްޝަން ސީންތަކެއް ކޮރިއޯ ކޮށްފަ، ދެން އަނެއްކާ ބޮޑު ޓްރޭނިންތަކާ އެއްޗިހި، ސެޝަންތަކާ އެއްޗިހި ގެންގޮއްސަ މިގޮތަށް ޝޫޓު ކުރާ. ދެން އަނެއްހެން ބުނަންޏާ މި ފިލްމުގަ ހުންނާނެ ހަމަ ތެދަށް ބުނަން ނުޒޫ ވަރަށް ތަޅާލި އައްކެ ގައިގަ ހަމަ އަސްލަށް. ވަރަށް ހިތަށް އުނދަގޫވި ސީންއެއްތޯ. އެ ސީން ނިމުނީމަ ފަހުން ހަމަ ކީކޭތަ ބުނާނީ؟ އެ އޮން ލޮކޭޝަންގަސް ނުޒޫއަކަށް އޭތި ކޮންޓްރޯލެއް ނުކުރެވުނު. ދެން ފަހުން ހަމަ ޑަބިންއަށް ގޮއްސަވެސް ކޮންޓްރޯލެއް ނުކުރެވުނު. ހަމަ އެ އިމޯޝަންސް ހަމަ އާވެގެން ދާ ކަހަލަ ސީންއެއް. އެތަން އެއީ ވަރަށް ވަރަށް ހަމަ މެމޮރަބަލް ސީން. ޝަރަފް ބުނާނީ ވާހަކައަކީ، ޝަރަފްގެ އަބަދުވެސް މީހުން ބުނާ އެއްޗެއް ދޯ. ކީއްވެގެން ހެއްޔޭ އަބަދު މި ދިވެހި ފިލްމު ތަފާތު ނުވަނީ ދޯ؟ އަސްލު. ދެން ޝަރަފް ބުނާނީ މި ކޮންސެޕްޓް ވެސް ތަފާތޭ. ވާހަކައަކީ ހަމައެކަނި މާޝަލް އާޓްސް އެކަންޏެއް ނޫން މީގަ ހުންނާނީ. ދޯ ވާހަކައަކީ މި މުޖުތަމަޢު ތެރޭގަ ހިނގާ ވަރަށް ބައިވަރު މައްސަލަތައް މީގެ ތެރޭގަ ހުންނާނެ. ދެން މި ފިލްމު ގެނެސްދީފިން ގޮތެއް އަސްލު ތަފާތު ވާނީ ދޯ. ދެން ހުންނާނެ ވަރަށް ބައިވަރު ލޭ ބޭނުންކުރަން ޖެހުނު ބައިވަރު ސީންސްތައް ހަމަ ވަރަށް އަނިޔާވެފަ ލޭ ނުހުންނާނެ ސީން. އިއްލެ ބުނި ރުތުބާ ކައިރި ކީއްވެހޭ އެހާ އަނިޔާވީއިރުގަ ލޭ ނެތީ. ބުނެ ބުނި އެއްޗަކީ އެކަ ރުތުބާ ކޮންމެސް ވަރަކަށް ނަރސިން ހަދާފަ ހުރީމަ ބުނި އެއްޗަކީ އިންޓަރނަލް ބްލީޑިންގްސް އޯ އެކަހަލަ ގަޑި މިކަހަލަ ޕަންޗަކުން އަންނާނެ ނޫނީ މިކަހަލަ އެއްޗަކުން އަންނާނެ. އެހެންވީމަ އެ ހުރިހާ ޑިސިޝަންތަކެއް ހަމަ ރުތުބާ ދޫކޮށްލާ ހުރީ. ސޯ އަނެއް އިއްލެ ލިޔުނީ ސްކްރިޕްޓެކޭ މިތާނގަ ސްކާއެއް އިންނާނެ އެ ހުރިހާ އެއްޗެއް އިއްލެ ބުނީއޭ. އަނެއް އޭތި އިންނާނެ ގޮތާ ހުރިހާ އެއްޗެއް ޑިސައިޑް ކުރީ ރުތުބާ. ނީނާ ލިބޭ މެސެޖު އަސްލު ބެލުންތެރިން ބަލައިގަތުން އެއީ އަސްލު އަޅުގަނޑުމެން ބޭނުންވާ ކަމަކީ. ދެން އިއްލެ ބުނިހެން ވަޔަލެންސް ހުންނާނެ އަނެއް 18+ R އަސްލު. އެހެންވީމަ ބަލަން އަންނަ ހުރިހާ ބޭފުޅުން ވެސް އެކަން ހަނދުމަ ކޮށްލައިގެން އަންނައްޗޭ ދޯ.